إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަނެއްކާވެސް ދުރޫސުލް އީމާނުގެ އާ ދަރުސަކަށް ނުވަތަ އާ ޙަދީޘަކަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމާ އެކީގައި ބައްދަލުކޮށްލީ. އާދެ، މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ކިޔެވި ޙަދީޘްގަ ވާން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ރަޙްމަތުގެ މި ސިފަ ލިބި ވޮޑިގެންވާ ކަމަށް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަކީ ރަޙީމް ވަންތަ ރަސްކަލާނގެކަން އަޅުގަނޑުމެންނަށް މިދިޔަ ހަފްތާގެ ދަރުސުން އަޑުއިވިގެންދާނެ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނާއެކީގަ މި ޙަދީޘަކީ ﷲ ތަޢާލާގެ ރަޙްމަތް ތަނަވަސް ވެގެންވާ ކަމުގެ ވާހަކަ ނަންގަނެވޭ ޙަދީޘެއް. އާދެ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قال: قال رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، لما قضى الله الخلق، ނޫނީ އެހެން ރިވާޔަތެއްގަ، لما خلق الله الخلق، ﷲ ތަޢާލާ ޚަލްޤުތަކުން އުފެއްދެވުމަށްފަހުގަ، كتب في كتابه، އެކަލާނގެ ޙަޟްރަތުގަވާ ފޮތެއްގަ އެކަލާނގެ ލިޔުއްވިއޭ، فهو عنده فوق العرش، ޢަރްޝީގެ މަތީގަވާ އެކަލާނގެ ޙަޟްރަތުގަވާ ފޮތެއްގަ އެކަލާނގެ ލިޔުއްވިއޭ، إن رحمتي غلبت غضبي، ހަމަކަށަވަރުން ތިމަން އިލާހުގެ ރަޙްމަތްވަންތަކަން ތަނަވަސްވެގެންފިއޭ ތިމަން އިލާހުގެ ކޯފާގެ މައްޗަށް. އެމާ ރަޙްމަތް ވަނީ ގަދަވެގެން ނުވަތަ އިސްކުރެވިގެން އެކަލާނގެ ކޯފާގެ މައްޗަށް. އާދެ، ފުރަތަމަ ޙަދީޘް ފައްޓަވަމުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لما قضى الله الخلق، ﷲ ތަޢާލާ ޚަލްޤުތަކުން އުފެއްދެވުމަށްފަހުގަ. އާދެ، ޚަލްޤުތަކުންނަކީ ﷲ ތަޢާލާ ފިޔަވާ ކޮންމެ އެއްޗެއް. وكل ما سوى الله مخلوق، ﷲ ތަޢާލާ ފިޔަވާ ކޮންމެ އެއްޗަކީ ޚަލްޤު ކުރެވިގެންވާ އެއްޗެއް. އުޑާ ބިމާ އެ ދެމެދުގަވާ ހުރިހާ އެއްޗަކީ ﷲ ތަޢާލާ ޚަލްޤު ކުރެއްވި އެއްޗެހިތަކެއް. އެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، خلق السماوات والأرض في ستة أيام ثم استوى على العرش. އެކަލާނގެ އުޑުތަކާ ބިމާ އެ ދެމެދުގަވާހާ ހުރިހާ އެއްޗެއް ހެއްދެވިއޭ ހަ ދުވަހުގެ ތެރޭގަ. އެއަށްފަހު އެކަލާނގެ ޢަރުޝަށް އިސްތިވާ ވޮޑިގެންނެވިއޭ. އާދެ، އެއަށްވުރެ އިތުރަށް ﷲ ތަޢާލާ މިކަން ތަފްޞީލު ކުރައްވަމުން ވަޙީ ކުރައްވަނީ، خلق السماوات والأرض في ستة أيام ثم استوى على العرش. އެހެން އާޔަތެއްގަ، قل أئنكم لتكفرون بالذي خلق الأرض في يومين وتجعلون له أندادا ذلك رب العالمين. އަދި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން ކާފަރުވަނީ އެ އިލާހަކަށް ހެއްޔޭ؟ އެ އިލާހަކީ ބިން ދެ ދުވަހެއްގެ ތެރޭގަ ޚަލްޤު ކުރެއްވި އިލާހެއް. ތިޔަބައިމީހުން ޝަރީކު ކުރަނީ އެ އިލާހަށް ހެއްޔޭ؟ އެ އިލާހަކީ ރައްބުވަންތަ ޢާލަމްތަކުގެ ވެރި އިލާހެއް. އާދެ، ﷲ ތަޢާލާ އެންމެހާ ޚަލްޤުތަކުން އުފެއްދެވި. އާދެ، މި އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ބިޔަ އުޑު އަދި އެ ދެމެދުގަ ވާހާ ހުރިހާ އެއްޗެއް. އެމާނައަކީ އުޑާ ބިމާ އަދި އެހެން މަޚްލޫޤުތަކުން ވެސް، މަލާއިކަތުންނާ އަދި އަޅުގަނޑުމެންނަށް ފެންނަ ކޮންމެ މަޚްލޫޤަކީ ﷲ ތަޢާލާ ނެތުމުގެ ތެރެއިން އުފެއްދެވި ތަކެތި. އަދި އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދަނީ، ނުވަތަ އަޅުގަނޑުމެންނަށް މި ޒަމާނުގަ އަޅުގަނޑުމެން ކިޔަވާ ކިޔެވުންތަކުން، މި ޒަމާނުގެ ފިޒިކްސްތަކުން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދަނީ، ބިގް ބޭންގް ތިއަރީ ނުވަތަ ގޮވި ގޮވުމަކުންނޭ އެއްޗެހިތައް އުފެދިގެން ދިޔައީ. އާދެ، އަޅުގަނޑުމެން ޤަބޫލު ކުރަނީ ﷲ ތަޢާލާކަން ހުރިހާ އެއްޗެއް އުފެއްދެވީ. އާދެ، އުފެއްދެވި ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެން ނަމަވެސް، ﷲ ތަޢާލާ ހުރިހާ މަޚްލޫޤުންތަކެއް އުފެއްދެވީ. އާދެ، އެއަށްފަހު މި ޙަދީޘްގަ މިއަންނަނީ، كتب في كتابه، އެކަލާނގެ ލިޔުއްވި، އެކަލާނގެ ޙަޟްރަތުގަވާ ކިތާބެއްގަ، ޢަރްޝީގެ މަތީގަވާ، އެކަލާނގެ ޙަޟްރަތުގަވާ ކިތާބެއްގަ، ފޮތެއްގަ އެކަލާނގެ ލިޔުއްވި ކަމަށް. އާދެ، މިތާގަ މިއަންނަނީ އަޅުގަނޑުމެން މުސްލިމުން އީމާންވާ ޤަޟާ ޤަދަރުގެ މި ކަންތައްތައް، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމުގެ ވާހަކަތައް. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ އީމާންކަން ޞައްޙަވާނީ، އަޅުގަނޑުމެން އީމާންކަމުގެ ހަ ރުކުނުން ކުރެ މި ރުކުނަށް އީމާންވެގެން، އަދި އެހެނިހެން ރުކުންތަކާ އެކީގަ މި ރުކުނަށް އީމާންވެގެން. އާދެ، ޢަބްދުﷲ ބިން ޢުމަރު ޅަ ޞަޙާބީއެއް، އެކަލޭގެފާނުގެ ޒަމާނުގަ ޤަޟާ ޤަދަރަށް އީމާން ނުވާ، އެކަން ދޮގުކުރާ ބައެއް އުޅުނު. އަދި މުސްލިމުންނޭ ކިޔައިގެން. އެކަލޭގެފާނު ވިދާޅުވަނީ، إذا لقيت هؤلاء فأخبرهم أني بريء منهم وهم براء مني. ތިބާ އެމީހުންނާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ތިބާ އެމީހުން ކައިރީގަ ބުނާށޭ، އަހަރެން ޢަބްދުﷲ ބިން ޢުމަރު ވަނީ އެމީހުންގެ ކިބައިން ބަރީއަވެގެންނޭ. އަދި އެމީހުން ވަނީ އަހަރެންގެ ކިބައިން ބަރީއަވެގެންނޭ. މާނައަކީ މުސްލިމުންނެއް ނޫނޭ އެބައިމީހުންނަކީ. އަދި އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވަނީ، އެމީހުންނަށް ޚަބަރު ދޭށޭ، ތިޔަބައިމީހުން އުޙުދު ފަރުބަދަ ފަދަ ރަން ﷲ މަގުގަ ހޭދަ ކުރެއްވިޔަސް، ﷲ ތަޢާލާ އެކަމެއް ޤަބޫލެއް ނުކުރައްވާނެ. ތިޔަބައިމީހުން ޤަޟާ ޤަދަރަށް އީމާން ވެއްޖައުމަށް ދާންދެން. އާދެ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާން ވެއްޖައުމަށް ދާންދެން. އާދެ، މީ އަޅުގަނޑުމެން އީމާންވާ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިންނެވި މަޖިލީހެއްގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އިންސާނެއްގެ ސޫރަ ވަޑައިގެން، އިންސާނެއްގެ ސޫރައިގަ ވަޑައިގެން ސުވާލު ކުރައްވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާންކަމުގެ ރުކުންތަކީ ކޮބައިތޯއޭ؟ ނުވަތަ އީމާންކަމަކީ ކޮބައިތޯއޭ؟ އެހިނދު އެކަލޭގެފާނު ވިދާޅުވަނީ، أن تؤمن بالله، ތިބާ ﷲ އަށް އީމާންވުމާ، وملائكته، އެކަލާނގެ މަލާއިކަތުންނަށް އީމާންވުމާ، وكتبه، އަދި އެކަލާނގެ ބާވާލެއްވި އެންމެހާ ފޮތްތަކަށް އީމާންވުމާ، ورسله، އަދި އެކަލާނގެ ފޮނުއްވި ރަސޫލުންނަށް އީމާންވުމާ، އަދި وتؤمن بيوم القيامة، އަދި ޤިޔާމަތް ދުވަހަށް އީމާންވުމާ، وتؤمن بالقدر خيره وشره، އަދި ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމޭ. އާދެ، މިކަންތައްތަކަކީ އީމާންކަމުގެ ރުކުންތައް، އަޅުގަނޑުމެން ކޮންމެހެން ދަންނަން ޖެހޭ ރުކުންތައް، އަޅުގަނޑުމެން މުސްލިމަކަށް ވީތީ، އަޅުގަނޑުމެން އުނގެނެން ޖެހޭ ޢިލްމުގެ ތެރެއިން ހިމެނިގެންވާ ކަންތައްތައް. އާދެ، ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލާނަން، އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކު ޤަޟާ ޤަދަރަށް އީމާންވި ކަމަށް ނުވާން، އަޅުގަނޑުމެން ޤަޟާ ޤަދަރުގެ ހަތަރު މަރުތަބާޔަށް، ހަތަރު ކަންތައްތަކަށް އީމާން ވެއްޖައުމަށް ފަހުގަ މެނުވީ. އާދެ، ޢިލްމުވެރިން ޤަޟާ ޤަދަރުގެ ހަތަރު މަރުތަބާއެއް ބަޔާން ކުރައްވާ. އޭގެ ތެރެއިން ފުރަތަމަ މަރުތަބާއަކީ العلم. އާދެ، ﷲ ތަޢާލާއަކީ ޢަލީމް ވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ އެންމެހާ ތަކެއްޗެއް ދެނެވޮޑިގެންވޭ. ﷲ ތަޢާލާގެ ޢިލްމުފުޅު އެއީ ތަނަވަސް ޢިލްމުފުޅު. އާދެ، ދުނިޔޭގަ ވާ، އަދި ދުނިޔެއިން ބޭރުގަ ވާ ހުރިހާ ކަމެއް، ވާނޭ ކަންތައްތަކާ، ވެފަވާ ކަންތައްތަކާ، ހިނގަމުންދާ ކަންތައްތައް ޖުމްލަކޮށް، އަދި ތަފްޞީލުކޮށް، އެންމެހާ ކަންތައްތަކުގެ ޢިލްމު ﷲ ތަޢާލާ ދެނެވޮޑިގެންވާ ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކުރުން. އާދެ، އެކަލާނގެއަށް ވަންހަނާވެގެންވާ އެއްވެސް ކަމެއް ނުވޭ. އާދެ، ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކުގަ މިކަމުގެ ވާހަކަ ﷲ ތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އެގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وقال الذين كفروا لا تأتينا الساعة. އަދި ކާފަރުން ބުންޏޭ، ޤިޔާމަތް ދުވަސް ނާންނާނެ. قل بلى وربي لتبعثن. އަދި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އޭ ﷲ ގެ ރަސޫލާ، އޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ކަލޭގެފާނު ވިދާޅުވާށި، قل بلى وربي لتأتينكم، ތިޔަބައިމީހުންގެ ކައިރިއަށް އެ ދުވަސް ހަމަ ކަށަވަރުން ޔަޤީނުން ވެސް އަންނާނެ. عالم الغيب والشهادة. އަދި ﷲ ތަޢާލާއަކީ ޣައިބުގެ ޢިލްމު ދެނެވޮޑިގެންވާ އިލާހެއް. لا يعزب عنه مثقال ذرة في السماوات ولا في الأرض. އެކަލާނގެއަށް ވަންހަނާވެގެންވާ އެއްވެސް ކަމެއް ނުވޭ. އުޑުތަކާ ބިމާ ދޭތެރޭގަވާ ހުރިހާ ކަމެއް ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. ولا أصغر من ذلك ولا أكبر. އަދި ޛައްރެއްގެ މިންވަރު ވީނަމަވެސް ﷲ ތަޢާލާ އެކަމެއް ދެނެވޮޑިގެންވޭ. އެއީ އެއަށްވުރެ ކުޑަކަމުގަ ވީނަމަވެސް އަދި ބޮޑުކަމުގަ ވީނަމަވެސް ﷲ ތަޢާލާގެ ޢިލްމުފުޅުން ބޭރުވެގެންވާ އެއްވެސް ކަމެއް ނުވޭ. އަދި މިއީ ﷲ ތަޢާލާގެ ޢިލްމުފުޅުންގެ ތަނަވަސްކަން. ﷲ ތަޢާލާއަކީ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތް، ހުރިހާ މަޚްލޫޤުތަކުންގެ ވެރި ފަރާތް، ހުރިހާ ކަމެއް ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. އަދި އެންމެ ފުރަތަމަ މަރުތަބާއަކީ އަޅުގަނޑުމެން ﷲ ތަޢާލާގެ ޢިލްމުފުޅަށް އީމާންވުން. އަދި ދެވަނަ މަރުތަބާއަކީ الكتابة. ﷲ ތަޢާލާ ޢިލްމުފުޅުގަ އެ ވާ ކަންތައްތައް ﷲ ތަޢާލާ ވަނީ ލިޔުއްވާފަ. އެ ކަންތަކަށް އަޅުގަނޑުމެން އީމާންވުން. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، ألم تعلم أن الله يعلم ما في السماء والأرض. ތިބާ ނުދަންނަނީއޭ ﷲ ތަޢާލާއަށް އުޑާ ބިމުގަވާ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާކަން. إن ذلك في كتاب. ހަމަކަށަވަރުން އެކަންތައްތައް ވަނީ ބަޔާންވެގެންވާ ފޮތެއްގަ ލިޔެވިގެންނޭ. އަދި ހަމަ އަޅުގަނޑުމެން މި އީމާންވަން ލައުޙުލް މަޙްފޫޡުގަ ޤަޟާ ޤަދަރު ލިޔުއްވިގެންވާ ކަމަށް. އަޅުގަނޑުމެން ދުނިޔޭގަ ހިނގާ ހުރިހާ ކަމެއް، ވައިރޯޅިޔާ، އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔާ، މި ހުރިހާ ކަމެއް ﷲ ތަޢާލާ ވަނީ ލިޔުއްވާފަ. އެއްވެސް ކަމެއް ނުލިޔުއްވައެއް ނުވޭ. އާދެ، އެހެންވެ ޙަދީޘްގަ އަންނަނީ، إن الله كتب مقادير الخلائق. ﷲ ތަޢާލާ ޚަލްޤުތަކުންގެ ޤަދަރު ލިޔުއްވިއޭ، قبل أن يخلق السماوات والأرض ب50,000 سنة. އުޑުތަކާ ބިމާ ހެއްދެވުމުގެ ކުރީގަ، 50,000 އަހަރުގެ ކުރީގަ. އުޑުތަކާ ބިން ހެއްދެވުމުގެ 50,000 އަހަރުގެ ކުރީގަ، ﷲ ތަޢާލާގެ ޢިލްމުފުޅުގަ ވާ ގޮތަށް ލައުޙުލް މަޙްފޫޡުގަ ވަނީ ހުރިހާ ކަމެއް ލިޔެވިގެން. އެކަމެއް ބަދަލެއް ނާންނާނެ. ލައުޙުލް މަޙްފޫޡުގަ ﷲ ތަޢާލާގެ ޢިލްމުފުޅު ވާ ގޮތަށް ލިޔެވުނު ކަންތައްތައް އެ ވެގެންދާނީ. ހުރިހާ ކަމެއްވެސް ވެގެންދާނީ އޭގަ ލިޔެވިގެން ވާ ގޮތަށް. އާދެ، ތިންވަނަ މަރުތަބާއަކީ المشيئة، ﷲ ތަޢާލާގެ އިރާދަފުޅު. އަދި ﷲ ތަޢާލާގެ އިރާދަފުޅުގަ ވާ ގޮތަށް ހުރިހާ ކަމެއް ހިނގާނެ. ދުނިޔޭގަ އަދި އުޑާ ބިމާ މެދުގަ ހުރިހާ މަޚްލޫޤުން ކަންތައްތައް ހިނގާނީ ﷲ ތަޢާލާގެ އިރާދަފުޅުގަ ވާ ގޮތަށް. އެހެންވެ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وما تشاءون إلا أن يشاء الله رب العالمين. ޢާލަމްތަކުގެ ވެރި ﷲ އިރާދަ ކުރައްވާ ގޮތަށް މެނުވީ އެއްވެސް ކަމެއް ނުވާނެ. އަދި އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމާ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ކުރެވޭނީ ﷲ ތަޢާލާ އެކަމަކަށް އިރާދަ ކުރެއްވުމުން. އަދި ހަތަރުވަނަ މަރުތަބާއަކީ ޚަލްޤު ކުރެއްވުން. އެންމެހާ ތަކެތި ޚަލްޤު ކުރެއްވީ ﷲ ތަޢާލާކަން އަޅުގަނޑުމެން ޤަބޫލު ކޮށްގެން. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގެ އާޔަތެއްގަ ވަޙީކުރައްވަނީ، الله خالق كل شيء، އެންމެހާ ތަކެއްޗެއް ހެއްދެވީ ﷲ ތަޢާލާއޭ. އާދެ، ދެން ޙަދީޘްގަ އަންނަނީ، فهو عنده فوق العرش. އެ ފޮތްވަނީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޢަރްޝީގެ މަތީގެ، ޢަރްޝީގެ މަތީގެ. އާދެ، މިތާގަ މި ވާހަކަ ދެކެވޭ ފޮތަކީ އެއީ ލައުޙުލް މަޙްފޫޡެއް ނޫން. އެއީ ޚާއްޞަ ވަކި އެހެން ފޮތެއް. ލައުޙުލް މަޙްފޫޡެއް ނޫން. ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވުމުގެ އިތުރުން އެތައް ބައިވަރު ގޮތްގޮތަށް އެބަ ލިޔުއްވޭ. އޭގެ ތެރެއިން ޚާއްޞަ ލިޔުމެއްގެ ވާހަކަ ﷲ ތަޢާލާ މިތާގަ ބަޔާން ކުރައްވަނީ. އާދެ، ޢަރްޝަކީ އެންމެ މަތީގަވާ މަޚްލޫޤު، އެންމެ ބޮޑު މަޚްލޫޤު. ﷲ ތަޢާލާ ވޮޑިގެން ވަނީ ޢަރްޝީގެ މަތީގަ. ޢަރްޝީގެ މަތީގަ ﷲ ތަޢާލާ ވޮޑިގެން ވަނީ. ޢަރްޝު ވަނީ ހަތް އުޑުގެ މަތީގަ. އެންމެ ބޮޑު ބިޔަ މަޚްލޫޤަކީ ޢަރްޝް. އެހެންވެ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وسع كرسيه السماوات والأرض. ﷲ ތަޢާލާ ޢަރްޝީގަ އެކަލާނގެ ދެ ފައިންޕުޅު އަޅުއްވާ ތަން ކުރްސީ ތަނަވަސްވެގެންވޭ އުޑުތަކާ ބިމަށްވުރެ. ކުރްސީ މީ ﷲ ތަޢާލާ ޢަރްޝީގަ އެކަލާނގެ ފައިންޕުޅު އަޅުއްވާ ތަން. މި ތަންކޮޅު ހަމައެކަނި ބޮޑުވެގެންވޭ އުޑުތަކާ ބިމަށްވުރެ. އަދި އެހެން ﷲ ތަޢާލާގެ ބޮޑުވަންތަކަން އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަން. އާދެ، އަޅުގަނޑު ދަންނަވާފިން ކިތާބާ ނުވަތަ ލިޔުއްވޭ ލިޔުއްވުން ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވުމާ އެކީގަ އެހެން ލިޔުއްވުންތައް ވެސް ލިޔުއްވޭކަމަށް. އަދި އަޅުގަނޑުމެން މިކަންތައް ދަންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އުފެދޭ ބައިވަރު ޝުބުހަތައް ތަކުން އަޅުގަނޑުމެން ސަލާމަތްވާނެ. އާދެ، ﷲ ތަޢާލާ ލައުޙުލް މަޙްފޫޡުގައި ލިޔުއްވުމުގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ﷲ ތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމަށްފަހު، ހުރިހާ ޚަލްޤުތަކުން އެކަލޭގެފާނުގެ އަރިކަށިފުޅު ނެރުމަށްފަހު ލިޔެއްވި ލިޔުމެއް ވާކަން، އަޙަދު ކަށަވަރު ހިއްޕެވިކަން. އަދި މީގެ އިތުރަށް ތަޤްދީރުލް ޢުމްރި ނުވަތަ ކޮންމެ ކުއްޖެއްވެސް އެކުއްޖެއްގެ މައިމީހާގެ ރަޙިމުގަ ވަނިކޮށް، ﷲ ތަޢާލާ މަލާއިކަތަކު ފޮނުއްވާ އެކުއްޖެއްގެ އަޖަލާ، އެކުއްޖަކީ ސުވަރުގެވަންތަވެރިއެއްކަމުގަ ވާނަމަ އެކަމާ، ނުވަތަ ނަރަކަވަންތަވެރިއެއްކަމުގަ ވާނަމަ އެކަމާ، އެކުއްޖެއްގެ ރިޒްޤު ﷲ ތަޢާލާ ލިޔުއްވާ ކަމަށް ރަޙިމުގަ އެކުއްޖާ ވަނިކޮށް، އަދި ހަމައެގޮތަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ، އެރެޔަކީ ޤަދަރު ކުރައްވާ ރޭ. ކޮންމެ އަހަރެއްގަވެސް ޖެހިގެން އަންނަ އަހަރަށް ޤަދަރު ކުރައްވާ ކަންތައްތައް ލިޔުއްވާ ކަމަށް. އަދި ހަމައެގޮތަށް ކޮންމެ ދުވަހަކުވެސް ލިޔުއްވާ ލިޔުއްވުންތަކެއް ވާކަމަށް އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކަށް ބަލާލީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ މިކަންތައްތައް ފާހަގަވެގެންދާ ކަމަށް. އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަންތައްތަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލު އުފެދޭ ކަމެއް އެއީ. ޤަޟާ ޤަދަރު އަޅުގަނޑުމެން ވިދާޅުވަނީ، އަޅުގަނޑުމެން ދަންނަ ގޮތަކީ ޤަޟާ ޤަދަރު ބަދަލެއް ނުވާނެކަން. އާދެ، ލައުޙުލް މަޙްފޫޡުގަ ވާ ކަމެއް ބަދަލެއް ނުވާނެ. އެހެން ނަމަވެސް، މި ލިޔުއްވޭ އެހެން ލިޔުއްވުންތައް، މަލާއިކަތުންގެ އަތްޕުޅުގަ ވާ ލިޔުއްވުންތައް ބަދަލު ކުރެވިގެން ދާނެ. އެހެން ޙަދީޘްގަ އަންނަނީ، ދުޢާއިން ޤަޟާ ޤަދަރު ރައްދު ކުރެވޭ ކަމަށް. އާދެ، ދުޢާއިން ޤަޟާ ޤަދަރު ރައްދު ކުރެވޭ ކަމުގެ މުރާދަކީ، ލައުޙުލް މަޙްފޫޡުގަ ވާ އެއްޗެއް ބަދަލުވާ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް، މަލާއިކަތުންގެ އަތްޕުޅުގަ ވާ ފަތްފުށްތަކުން އެއްޗެއް ބަދަލު ކުރެވޭ ވާހަކަ. އެހެންވެ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يمحو الله ما يشاء ويثبت وعنده أم الكتاب. ﷲ ތަޢާލާ އިރާދަ ކުރައްވާ އެއްޗެއް ފުއްސަވޭ. އަދި ﷲ ތަޢާލާ އިރާދަ ކުރައްވާ އެއްޗެއް ބަހައްޓަވަތޭ، ސާބިތު ކުރައްވޭ. وعنده أم الكتاب، އެކަލާނގެ ޙަޟްރަތުގަ ލައުޙުލް މަޙްފޫޡު، އުއްމުލް ކިތާބް ވޭ. އާދެ، އެހެންމަ ދުޢާ ކުރުމުންނާ މިފަދަ ކަންތައްތަކުން ބަދަލުވެގެން ދަނީ، މަލާއިކަތުންގެ އަތްޕުޅުގަ ވާ ފަތްފުށްތައް، ލައުޙުލް މަޙްފޫޡުގަ ވާ އެއްޗެއް ބަދަލުވެގެނެއް ނުދާނެ. އާދެ، ޙަދީޘްގެ ފަހުބައިގައި މިއަންނަނީ، إن رحمتي غلبت غضبي، ތިމަން އިލާހުގެ ރަޙްމަތް ވަނީ ކޯފާފުޅުގެ މައްޗަށް ގަދަވެގެންނޭ. އާދެ، އެހެންމަ ޢިލްމުވެރިން ވިދާޅުވަނީ މި ޙަދީޘުން ލިބޭ އެއް ފައިދާއަކީ، ﷲ ތަޢާލާއަށް ރަޙްމަތުގެ މި ސިފަފުޅު ލިބިވޮޑިގެންވާ ކަމަށް. އަދި ހަމަ ކޯފާ ވޮޑިގެންވުން މިއީވެސް ﷲ ތަޢާލާގެ ސިފަފުޅެއްކަމަށް. އަދި އެހެންވެ، ޝަފާޢަތުގެ ޙަދީޘްގަ މީސްތަކުން މަޙްޝަރު މައިދާނުގަ ތިބެނީ، ތިއްބަވާއިރުގަ އެބޭކަލުން ނަބީ ބޭކަލުންގެ އަރިހަށް ޝަފާޢަތްތެރިވުމަށް އެދި ދެންނެވުމަށް ދާ ވާހަކަ އައިސް، އެ ވާހަކައިގެ ތެރެއިން އަންނަނީ، ﷲ ތަޢާލާ އެ ދުވަހު ކޯފާވެވޮޑިގަންނަވާ ކަމަށް. އޭގެ ކުރީގަ އެއްވެސް ދުވަހެއްގެ ކޯފާވޮޑިގެން ނުވާވަރަށް، އަދި އޭގެ ފަހުގަ އަންނަ ދުވަހެއްގެ ވެސް ކޯފާވޮޑިގެން ނުވާވަރަށް، ﷲ ތަޢާލާ ކޯފާވޮޑިގެންވާ ކަމަށް އެ ޙަދީޘްގަ ސާބިތުވެގެން އައިސްފަވޭ. އަދި ހަމައެގޮތަށް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ އެކަލާނގެ ނުރުއްސަވާ، ކާފަރުންދެކެ ނުރުއްސަވާ ކަމަށް، އަދި އެކަލާނގެ ޝިރުކު ކުރާ މީހުންނަށް، އަދި އުއްމަތްތަކުގެ ތެރެއިން އެކަލާނގެ ރަސޫލުންނަށް އުރެދު މީހުންނަށް ކޯފާ ލެއްވި ކަމަށް ބަޔާން ކުރައްވާފަ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން ލިބޭ ފައިދާތަކުގެ ތެރޭގަ ﷲ ތަޢާލާގެ މި ދެ ސިފަފުޅު ސާބިތުވެގެންވުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފައިދާއެއް. އާދެ، މި ޙަދީޘްގެ ޚުލާޞާއަކީ، ﷲ ތަޢާލާގެ ރަޙްމަތުގެ ތަނަވަސްކަން، އަދި ﷲ ތަޢާލާގެ މި ދެ ސިފަފުޅު، ﷲ ތަޢާލާ ޛާތުފުޅާ އެކަށީގެންވާ ގޮތަށް އެކަލާނގެއަށް ސާބިތުކުރުން، ރަޙްމަތުގެ މި ސިފަޔާ އަދި ކޯފާވޮޑިގަންނަވާ މި ސިފަ. އާދެ، އަޅުގަނޑު ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ މިފަދަ ދަރުސްތަކަށް ޙާޟިރުވެ، އެ ދަރުސްތަކުން ފިލާވަޅު ލިބިގަންނަ ބައެއްކަމުގަ ﷲ ތަޢާލާ ލެއްވުން. سبحانك اللهم بحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.